제발. 저런데 안 해줄게가 니는. 쓰리는 말하는 것 같지 않아? 아빠 낚시. 그래도 제가 되게 양반인 게 아빠 밥 먹을 때는 안 건드려. 정확하게. 근데 밥 먹고 아빠가 이제 저 갔는데 딴 데 가버리잖아. 그럼 쓰리가 거실 막 방황해. 왜 웃긴다? 내려왔는데 아빠 움직였다 이 말이지. 쓰리는 내려갔어. 이제 낚시 보고 저기 의자 조금 넣어줄래? 아, 머리가 많이 났다. 불 좀 켜줄래 거실?